ఆకుపచ్చ బంగారంగా పిలుచుకునే వెదురుకు రోజురోజుకి డిమాండ్ పెరుగుతోంది. వెదురుతో చేసిన ఉత్పత్తులకు ప్రపంచవ్యాప్తంగానూ మంచి గుర్తింపు ఉంది. హస్తకళలు, కళాఖండాలు, గృహోపకరణాలు, కాగితం, సంగీత వాయిద్యాలు, చాపల తయారీతో పాటు గృహ నిర్మాణం, ఫెన్సింగ్, బుట్టల తయారీ వంటి వాటిలో వెదురు ప్రాధాన్యం సంతరించుకుంది. ఇంతటి ఆదరణ ఉన్న వెదురును తోట పంటగానూ పండించుకునే అవకాశం లేకపోలేదు. వర్షపాతం తక్కువగా ఉన్న ప్రాంతాల్లో వెదురు సాగు మంచి ప్రత్యామ్నాయంగా నిలుస్తుంది. పెట్టుబడులు, కూలీల అవసరం పెరిగిన ప్రస్తుత సాగు పరిస్థితుల్లో ఎలాంటి నేలల్లోనైనా వెదురును సాగు చేసి ఆదాయాన్ని ఆర్జించే అవకాశం ఉందంటూ సెప్టెంబర్ 18 ప్రపంచ వెదురు దినోత్సవాన్ని పురస్కరించుకుని ఉద్యానాధికారులు చెబుతున్నారు. బ్యాంబూ అనే పంట ఇంతకుముందు ఫారెస్ట్ విభాగంలో ఉండేది. ఈ మధ్య కాలంలో గవర్నమెంట్ ఆఫ్ ఇండియా వాళ్ళు 2022 ఫిబ్రవరిలో ఒక జీవో ఇవ్వడం జరిగింది. బ్యాంబూ హార్టికల్చర్ పంటగా గుర్తించడం జరిగింది. కాబట్టి ఎటువంటి ఫారెస్ట్ చట్టాలు కానీ వర్తించవు. ముఖ్యంగా ఈ రోజుల్లో ఉన్న ఏ పంట తీసుకున్నా కూడా వర్షాభావ పరిస్థితులు, అలాగే చీడపీడలకి గురి అయ్యి అధికంగా నష్టాలు కలిగిస్తున్నాయి రైతులకి. దాని మీద మళ్ళీ రైతులు వివిధ పెట్టుబడులు, స్ప్రేయింగ్కి కానీ, అలాగే మందులకు కానీ, లేబర్కి కానీ అధికంగా వాడి పెట్టుబడి పెరిగి గిట్టుబాటు ధర లేక రైతులు చాలా ఇబ్బంది పడుతున్నారు, వివిధ నష్టాలకు గురి అవుతున్నారు. దీనికి గవర్నమెంట్ ఆఫ్ ఇండియా బ్యాంబూని సూచించి ప్రోత్సాహం కల్పించి అత్యధికంగా సాగులకు తేవాలని కృషి చేస్తున్నారు. ఈ వెదురు పంటలో ఎటువంటి నేలలైనా పనికిరాని నేలల్లో కూడా చక్కగా పండుతుంది, అధికంగా దిగుబడి కూడా వస్తుంది. అదిగాక ఈ వెదురుకి ఎటువంటి పీడలు ప్రాబ్లం లేదు, మందులు కొట్టాల్సిన అవసరం అంతకన్నా అవసరం లేదు. దానికి తోడు వెదురు పంటకి మార్కెట్లో గిరాకీ ఉంది. దాన్ని ఉపయోగించుకోవడానికి గాను రైతు సోదరులకి మనవి ఏంటంటే ఈ వెదురు పంటని సాగు చేయడం వల్ల అధికమైన లాభాలు పొందవచ్చు. వెదురులో ముఖ్యంగా వివిధ రకాలమైన ఫర్నిచర్కి వాడుతారు, అలాగే బొగ్గు తయారీకి వాడతారు. వెదురు మొలకలని చట్నీలకి, ఊరగాయలకి, అలాగే చిప్స్ కోసము, వెనిగర్ తయారు కోసం వాడుతున్నారు. ఇథనాల్ ప్రొడక్షన్, గవర్నమెంట్ ఆఫ్ ఇండియా పెట్రోల్ ప్లేస్లో వెదురు నుంచి తయారు చేసిన ఇథనాల్ 25% వాడాలి అని చెప్పి లక్ష్యంగా పెట్టుకుని ఈ పంటని ప్రోత్సహించడం జరుగుతూ ఉంది. ఉత్పత్తిలో కూడా మనకి మామూలు కల్టివేషన్ కింద వ్యవసాయ భూముల్లో వేసుకున్న దానికి వెదురు ఎకరాకి 40 టన్నుల దిగుబడి వస్తుంది. ఫారెస్ట్లో ఉన్న వెదురు అయితే 2 నుంచి 3 టన్నులు వస్తుంది. 30 నుంచి 40 రకాల వెదురు రకాలు ఉన్నాయి. ఏ రకమైతే బాగుంటుందో ఆలోచించి ఆ రకాల వెదురు పంటను వేసుకుని మార్కెట్ చేసుకోగలరని విజ్ఞప్తి చేస్తున్నాను. వెదురు పెంపకాన్ని కూడా ఉద్యాన శాఖకి ప్రభుత్వం వారు బదలాయించడం జరిగింది. మనకి కమర్షియల్ క్రాప్స్, పొగాకు కానీ, తర్వాత మిర్చి కానీ, తర్వాత ఇలాంటి పంటలు పండించే వాళ్ళకి తప్పకుండా నీటి వసతి ఎక్కువ ఉండాలా. అదేవిధంగా ఈ వెదురు పండించే దానికైతే అంత అవసరం లేదు, తక్కువ నీరున్నా కూడా సరిపోతుంది. కాబట్టి ఇది ఒకసారి నాటిన తర్వాత 6 సంవత్సరాల నుంచి దీనికి కోత స్టార్ట్ అవుతుంది. పెట్టుబడి తక్కువ, చీడపీడలు కూడా తక్కువ, ఎరువులు, పురుగు మందులు అలాంటివి ఉపయోగించవలసిన అవసరం లేదు. కూరగాయ పందిర్లు వేసుకునే వాళ్ళకు కూడా ఇది బాగా ఉపయోగపడుతుంది. రాళ్లతో కానీ పందిరి వేసుకుంటే దాదాపు 1,50,000-2 లక్షలు అవుతుంది. అదేవిధంగా బ్యాంబూ గానైతే మనకి 30,000 అయిపోతుంది ఎకరానికి. కాబట్టి ఖర్చు కూడా తక్కువ అవుతుంది, రైతుకు లాభసాటిగా ఉంటుంది. కాబట్టి పెద్ద కమతాలు ఎవరైతే ఉన్నారో 10 ఎకరాలు, 15 ఎకరాలు అట్టాటున్న రైతులు మిగతా పంటలతో పాటు దీని వైపు కూడా దృష్టి మలిస్తే వారికి ఖర్చు తగ్గుద్ది, లాభం కూడా ఉంటుంది. 10 ఎకరాలు ఉన్న రైతులు ఎవరైనా ఉంటే ఇది ఒక 2 ఎకరాలు అట్లాగాని సాగు చేసుకుంటే అదనపు ఆదాయం కూడా వచ్చే అవకాశం ఉంది. కాబట్టి తర్వాత బంజరు భూములు ఇట్లాంటి వాటిలో కూడా సాగు చేసుకోవచ్చు. రైతు సోదరులు బ్యాంబూ కల్టివేషన్ వైపు కూడా కొంత ఆలోచించి మంచి నిర్ణయం తీసుకుంటే వారికి ఉపయోగం ఉంటుంది. భవిష్యత్తులో కూడా లాభాలు వచ్చే అవకాశం ఉంటుంది అనేది ఈ సందర్భంగా మీకు తెలియజేస్తా ఉన్నానండి. వెదురు మొక్కలు ఎక్కువగా ఆకులను రాల్చడంతో ఇది నేలకు ఎరువుగా మారుతుంది. వర్షపు నీటిని సైతం బాగా నిలుపుకుంటుంది. దీనివల్ల వాతావరణ సమతౌల్యం మెరుగవుతుందంటూ నేషనల్ బ్యాంబూ మిషన్, రాష్ట్ర ఉద్యాన శాఖలు వెదురు సాగును ప్రోత్సహిస్తున్నాయి.